เอาเลี้ยงปู่แล้วก็อวยพรอวยชัยให้ทีมงานบ่าวเด่นนครพนมนะครับผม ทุกๆ คนนะครับผม กับสาวลาว ให้ยอดวิว โน้ย 100 ล้าน 1,000 ล้านนะครับผม สิเฮ็ดดีต่อไปนะครับผม สิสู้ต่อไปนะครับผม พี่น้อง เมื่อยก็ต้องสู้ ขับรถเดินทางนะครับผม ไปหาช้างเผือกในป่าใหญ่นะครับผม พาชมวิถีไทยลาวนะครับผม บ่ว่าไทยบ่ว่าลาว เลาะตลาดตะเรือ หาเบิ่งผู้แซ่บผู้สาวงามๆ เนาะ พ่อใหญ่เนาะ ถ่ายมาให้ท่านผู้ชมเบิ่งนะครับผม ตั้งแต่เช้าฮอดแลง ค่ำมาก็ได้ตัดต่อคลิปอีกก็เมื่อยเลยพี่น้องเอ้ย ถ้าบ่ได้พี่น้องกดเบิ่งเป็นกำลังใจยอดวิวหลายๆ ก็คือสิอยู่บ่ได้ครับพี่น้อง อยู่ได้นำยอดวิวนะครับผมพี่น้อง ทาง YouTube เพิ่นก็ให้มาก็บ่น้อยบ่หลายนะครับผมพี่น้อง ถ้าบ่ได้พี่น้องนี่ก็อยู่บ่ได้นะครับผม ค่าน้ำมกน้ำมันเดินทาง ค่าใช้จ่ายหลายครับ ค่าห้องพักนะครับพี่น้อง ก็ต้องพึ่งพากันนี่แหละเนาะ น้องฝนเนาะ ทุกอาชีพก็ต้องขยันเข้าไว้ อย่ามาแบบจะมีเบียดเบียนกันเนาะ ครับ ทุกอาชีพเฮาก็ต่างคนต่างทำดี ให้เกียรติกันเนาะ ให้เกียรติกันซึ่งกันและกัน ครับ บ่ว่าพี่น้องคนรับชมก็มีคุณค่าทุก บ่ว่าสิเป็นอาชีพอันใดก็อย่า ทุกคน ถือไม้ยังนี่ เอา อย่าแบบอันรังเกียจรังหยังของเพิ่น เพราะว่า เอา มนุษย์คือกันเนาะ มีประโยชน์หมด ประโยชน์ เอาตับไก่ให้ อันนี้ลูกตับไก่ เออ แล้ว